สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์อีซูซุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่คือหญ้ากดน้ำเด้อพี่น้องเด้อ หญ้ากดน้ำ สรรพคุณมีหยังแน่ ซ่อยหยังได้ เดี๋ยวจะเล่าสู่ฟังว่าเพิ่นเป็นแนวใดเนาะ สรรพคุณของหญ้ากดน้ำนี้เฮ็ดหยังได้ ซ่อยหยังได้ จะเล่าสู่ฟัง ครับผม นี่คือหญ้ากดน้ำเด้อพี่น้องเด้อ หญ้ากดน้ำนี่ หลายคนกะเว้า รสชาติเป็นอันนั้น รสชาติเป็นอันนี้ บางคนบอกว่ารสชาติขม บางคนบอกว่ารสชาติฝาด ที่จริงแล้ว หญ้ากดน้ำนี่ ใบของเพิ่น ลำต้นของเพิ่นนี่กินแล้ว แตะเข้าไปนิดนึง ออกขมนิดๆ แต่กินไปจักระยะหนึ่งจะออกหวาน รสชาติจะหวานเหมือนกับหญ้าหวานนะพี่น้องเด้อ รสชาติจะออกหวานเหมือนกับหญ้าหวาน แต่จะอ่อนกว่าหญ้าหวานนิดนึง แต่ส่วนรากจะออกรสฝาดเด้อ รากนี้จะออกรสฝาด แก้ท้องร่วง แก้ถ่ายหนักถ่ายเบาได้อย่างดีเด้อ ส่วนลำต้นของเพิ่นนี้ ช่วยบรรเทาอาการพวกเบาหวานเด้อ ไผลำต้นของเพิ่นนี่ แก้เบาหวานได้อย่างดีเด้อ ไผเป็นเบาหวานลองหาต้มอยู่ต้มกิน หญ้ากดน้ำนี่ซ่อยได้ แก้ลำไส้อักเสบ พี่น้อง เอาทั้งใบทั้งต้นทั้งรากทั้งดอกนี่ ต้มอยู่ต้มกิน แก้ไอ ไอแห้งได้อย่างดีเด้อ บำรุงธาตุ บำรุงร่างกาย ได้พี่น้องเอ้ย หญ้ากดน้ำนี่คือสิพากันฮู้จักอยู่ดอกเนาะพี่น้องเนาะ อย่าลืมว่ารสชาติของเพิ่นนี่ออกหวานเด้อ คล้ายกันกับหญ้าหวาน แต่รสชาติจะอ่อนกว่าหญ้าหวานนิดนึง แก้บวม แก้บวมน้ำ ขับระดูของสตรี แก้หลอดลมอักเสบเด้อ แก้ปวดท้องเป็นบิด เอาส่วนใบ ส่วนต้น ส่วนราก ส่วนดอกของเพิ่นนี่ต้มอยู่ต้มกิน จะไปบรรเทาอาการท้องร่วง ท้องเป็นบิด ปวดท้องได้อย่างดี ขับปัสสาวะ ขับระดูของสตรี แก้ตกขาวได้อย่างดีเด้อ ลองหาต้มกินเบิ่งพี่น้อง นี่ผมจะเอาขยายพันธุ์ไว้พี่น้องเอ๋ย ย้ำ อย่าลืมว่ารสชาติของต้นกดน้ำนี้คือรสชาติหวานเหมือนกับหญ้าหวานเด้อ ถ้าไผบ่เชื่อกะลองเคี้ยวกินใบสดๆ ลองดู แต่ส่วนมากบางคนเพิ่นออกมาเว้าแล้ว บางคนจะไม่เคยลองหรือซิมลองเบิ่งว่ารสชาติมันเป็นจั่งใดเนาะพี่น้องเนาะ ถ้าหมอสมุนไพรท่านใดที่เพิ่นเก่งๆ แล้วเพิ่นอาจจะรู้ว่ารสชาติหญ้ากดนี้จะออกรสชาติหวาน เอาทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพาเชื่อผมนะ ให้ศึกษาเพิ่มเติมก่อนค่อยหาอยู่ค่อยหากิน กินแล้วให้อยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ